বুঝরায় না, তুমি শত্রু লইয়া যাইরায়। রাস্তাত কিতা অইবো ইখান বুঝলাম না, তবে কইন্যার বাড়ি গেলে মাইর অইবো ইখান 100% শিওর আমি আব্বা, তুমি শত্রু লগে লইয়া যাইরায়। ফাহিম, তুমি সবতাত বেটু মারিও না। ও দেখো চাই, আব্বায় তুমার বিয়াত কত নাচ গান কররা আর নিজেও নাচরা। আর তুমি কইরায় যে মাইরদুর লাগলে তুমি পিছে, হুনো, মাইরদুর করা লাগলে আমরা করমু, তুমি তুমার সমস্যা কিতা না কিতা কইন আব্বা? আমি কুনতা বুঝলাম না রে পুত। আমার মাথা যেমন নাই নি, কাম করের না, আপনার কথার আমি ওজন করতাম পারি না। পয়লা বেড়াটা তো রে বাবা, আপনেও তো লাগাইলা। কিতা যে মাত কই। বাবা, ওই আগুয়াও রে বাবা, নাই নাই করলাম। যে কুনু একটা করো রে পুত। আপনার কথার মাঝে কুনু বেশ করতাম পারলাম না। না মানে, আব্বা, আমি কইতাম চাইরাম কিতা, আমরা যেহেতু মাইরের আগে তো প্রিপারেশন লইয়া যাওয়া লাগবো। যদি কুনু দুর্ঘটনা ঘটে, ইটা তো টেকেল দেওয়া লাগবো। এর লাগি কইলাম আর কি। এরে রে বাবা, হুনউক্কা আপনে। আপনে আমারে কিতা মনে করছইন? আমি কদরি চালি, সব সময় মারির আগে থাকি, বুঝছইন নি? আপনে থানাত গিয়া খবর লইয়া দেখইন যান, এখনো 360টা মামলা আমার নামে আছে। মামলা আপনার নামে নি? মাইর করি আর না করি, মামলা সবর আগে আমি থাকি। আপনে কিতা মাতইন? আমার সাহস সম্পর্কে আপনে জানইন না। আপনে কিতা কইন? ওই তো আগুকা না ফিটকা রে বাবা, বুঝছইন নি বা? আপনে কারণ আমরা সাহস দিয়া আগুয়া জানানি বাদে আপনে ফরি দিবা নাইনি। আমরারে একবারে খামোশ বানাই ফালাই দিবা। বাবা, একটা কথা কই, আমার একটা শর্ত আছে। আমি বিয়া করমু, বিয়াত যাইমু, একটা শর্ত আছে। কিতা বেটা? তুমার আবার কিতা শর্ত? ওই, কিতা শর্ত? শর্ত অইলো গিয়া, আমি শেরওয়ানি পিনতাম পারতাম না। হ্যাঁ? কে দে বেটা, ইটা কিতা বাবা দোষ তুমি? আমার কথা খান তো আগে হুনো, আমি বরযাত্রী যেলান যাইন ওলা যাইমু। শেরওয়ানি তুমি পিনবায়, পিন্দিয়া তুমি যাইবায়। হ্যাঁ? ঘটনা কিতা উল্টাইলায় রে ফুয়ায়। মাইর মনো অইলো যা আছে হক্কলটি আমার পিঠিত ফালাই দিবো। না, না, যে কুনু কলে কৌশলে অউক, কাপড় ফিন্দাইতে অইবো ফুয়ারে। ভালা অইছে, মাইর পড়লে আব্বার উপরেও পড়ুক। কি মাত মাতে, 360টা মামলা বলে তান উপরে। আব্বা, দুলাভাই, হ্যাঁ? কিতা অইছে তুমার তানর? হুনো, আমার একটা কাম আছে, আমি যাইগি, তুমি তাইন থাকো। যাইও না, যাইও না, আব্বা গো। ওই আব্বা, যাইও না ছাড়িয়া গো, তুমায় বিয়া করাইতাম মনর আশা লইয়া। আহা, অত আশা যদি তে শেরওয়ানি পিন্দিলাও। আমি কুনু চাই বেটা, তোরে বিয়া করতাম। আব্বা, হ্যাঁ? পিন্দিলাও, পিন্দিলাও, পিন্দিলাও। তারপর তো ফাহিমরে বিয়া করাইতে অইবো। ইনো একটা মান সম্মানের বিষয়। পিন্দিলাও, পিন্দিলাও। দুকা, দুকা। ও বেটা। হ্যাঁ? কিতা বুঝলাম না। পরউক্কা, পরউক্কা। আব্বা, ও টুপিটা তারে পরাই দেও। তা টুপি হে কিনতো কেনে? আমারে যখন ইগু ফিন্দাইলিছো রে বাবা, ও কথা বুঝলাম, আমার গারো আইয়া ফোর, আর আউগু ফিন্দিলাই। না, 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 আব্বা। ইটা প্রমাণ তো লাগবো না নি? দামান তো হে। তারে পিন্দাই দেও। আচ্ছা রে বাবা, জানি আর না, আমার দামানরে কইছিলাম, এই গাঁও আছইন আমার লগে, অখন দেখরাম দুনিয়ার যত ঝামেলা। আপনে চিন্তা করইন কেনে? দুলাভাই, হ্যাঁ? শেরওয়ানি আনছে কে? শেরওয়ানি তো আমি আনছি। আপনার কিতা মাথাত কিচ্ছু নাই, জ্ঞান বুদ্ধি নাই, গুফর নি ভিতরে অত বড় টুপি আনছইন আমার লাগি? দেখো, কাছে রাস্তা কানুন করি ও বেটা, ও বেটা, তো ফাইলিয়ারা উড়া টুপি আনিছো আপনে দেখি, আর মাথা দুইটা আমার। আব্বা, আব্বা, হুনুক্কা, পুরা তারা করি আনছি না নি? আমার ফাহিমে বিয়া করতো, আপনে বুঝরা নি? ও আচ্ছা, বুঝছি। ওই যে আটো, ওই আমার হাতে থাকো। না, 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 রে, হে রে, মাথা দে রে, তোমরা বেজাল হাত লাগাইয়া বারবার লাই দিবা, আল্লাহ দিবা, আচ্ছা, এ রে, আমার গলা দিতে রাজি বেটা, এই, গলা দিতে রাজি বেটা। ভাই। আজ আব্বার গায়ে হলুদ, আজ আব্বার বিয়া। আজ আব্বার গায়ে হলুদ, আজ আব্বার বিয়া। আজ আব্বার গায়ে হলুদ, আজ আব্বার বিয়া। বসুদি বেটা গিয়া লাল ঢুল বাজাইয়া, লাল ঢুল বাজাইয়া। আজ আব্বার গায়ে হলুদ, আজ আব্বার বিয়া। বসুদি যাইতা গিয়া ঢাল ঢুল বাজাইয়া, ঢাল ঢুল বাজাইয়া, ঢাল ঢুল বাজাইয়া। আইজ আব্বার গায়ে হলুদ, কাইল আব্বার বিয়া। এই, এই, থামো। এই, তুমরা ইতা কিতা লাগাইছো বে, হে? বুঝরায় না মানে কিতা? ও আব্বা, আজকে নু বা তুমার বিয়া। এই বেবাটর বেবাট, বিয়া আমার নায় বে, বিয়া তোর। কুনানো কিতা বাসা লাগে চিনে না। এই শেরওয়ানি আমি ফিনতাম না, শেরওয়ানি তুই ফিনতে। শেরওয়ানি আমি ফিনতাম। আর হনো গিয়ালে পিঠা খাইলে কে খাইতো? আমি খাইতাম। ই বুকা আমি না বা আব্বা। না, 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 ইখান অবশ্য ঠিক। হালা বাবু, তুমি ঠিক কইছো। হালা বাবু ঠিক কইছো, নায়নি? ও বা দামান বেটা, তুমার হালা বাবুই যুদিন বিয়া করইন না, তে কাম করি তুমারে বিয়া করাইলাই, হে? আব্বা, ইটা করলে তো বড় ভালা অইলো। আপনার ফুরিরে লইয়া আমি কতখান সুখে আছি, আপনে তো আপনে বুঝতে পাররা। দুলাভাই, কিতা কইতে চাইরায়, কিতা? আমার বইনরে লইয়া কিতা তুমি অসুখে আছো নি? ইখান কিতা বুঝলাম না নি, অখান কইতে চাইরায়? বাবা, দামান বেটা, যেছা খানো ই ভাঙ্গা রেডিও, ইখানতা বাজানিত লাগি দিও না, বুঝছো নি? মুখখানতা বন্ধ করো, আল্লার বায় চাইয়া। এখান করছো, ওখান লইয়াউ সুখে থাকো, শুকরিয়া আদায় করো, বুঝছো নি? আর আগ বাড়িও না। জি আব্বা। ঠিক, ঠিক আব্বা। ও ফুত কামাল, এরে, শেরওয়ানিটা ফিন্দিলা রে ফুত, কারণ সকাল সকাল যাইতে অইবো, আমরার যদি যাইতে দেরি অইতে, আমার চিরশত্রু হে আগে যাইবো, কি করে কিতা অইবো, বুঝরায় তো, ফিন্দো, শেরওয়ানিটা ফিন্দো। জি না আব্বা, ইখান আমার পক্ষে সম্ভব না। আর ইখান যদি আপনে করতে চাইন, তে আব্বাজান আমি সুজা সাজা বাড়ি থাকি ভাগিয়া যাইমুগি, আমারে কিন্তু আপনে পাইতা না। বিপদো ফালাই দিল দামান। আব্বা, যেলা আছইন অলাউ থাকি যাউক্কা, কুনু সুরত দেখউক্কা, পাগড়ি নি ফিন্দাইতা পারইন। হ্যাঁ? ইখান অবশ্য মন্দ কইছো না। ও দুলাভাই, আব্বার লগে কিতা ফুসুর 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 কররায়, কিতা কওছাইন? না রে ফুত, কুন্তা নায়। তুমার মার কথা মনো অইগেছে রে ফুত। আইজ তো তুমার বিয়া নানি। তুমার মা যদি বাঁচিয়া থাকতা, আইজ কত খুশি করলো রে, বুঝছো নি? তাই নিজর আতে পাগড়িটা তুমার মাথাত দিল রে। দুইও দামান্দরে দি মাইর করাইমু। আর যে দামান্দে জিতবো আব্বা, ও দামান্দর লগে আমার হালির বিয়া দিমু। আচ্ছা দুলাভাই, আমারে একটা কথা কও চাই, একলগে দুই দামান আওয়ার কি দরকার? দামান একটা অউক, কিন্তু ঢাক ঢুল পিটাইয়া আউক, তাইলে তো জিনিসটা সুন্দর লাগে। বিষয়টা কিলা লাগে না, কও চাই আব্বা। আচ্ছা, তুমি আমারে কও চাই, তুমি কিতা করতায় চাইরায়? আমি কিতা করতাম চাইরাম? খালি চোখ বুজি দেখো আমি কিতা করি। ইটা তুমি বুঝতে না। তুমি যেটা করো, মাথা ঠান্ডা কইরা কইরো। আল্লাহ, আমার মাথা কুনদিন গরম আছে? ও দামান, বিষয়টা আরেকবার চিন্তা করা ভালা রে বা। অখনো তারা বাড়িত আইছইন না, কিলা লাগে নানি কও চাইন? আহা, আব্বা, অউ তো আপনে ফিস্টান দিলাইরা। আপনে বুঝতা নায়, আপনে তো খালি দেখউক্কা। আমি তো দামান আর আমার হালি দিলাইরাম না, ইলা কুনু কথা নায়। দুইও দামান আউক্কা, আওয়ার পরে মাইর করউক্কা, মাইর করিয়া যে দামান্দে জিতবো, ও দামান্দরে কইমু ঢাক ঢুল বাজাইয়া আইয়া আমার হালি নিতে। মাত হুনো, পাগলর লাখান যে মাতরা। তারা নু আর দামান আইছে আমার বইনরে বিয়া করবার লাগি। আরে, আইতে দেও, আইতে দেও। আওয়ার পরে না বুঝতায়। দুলাভাই, সোনা দুলাভাই, প্লিজ, আরেকটা বার চিন্তা করিয়া দেখো, মাথা ঠান্ডা করিয়া চিন্তা করিয়া বিষয়টা দেখো, তারপরে সিদ্ধান্ত লও। कभी नहीं, कभी नहीं, হবে না, হবে না। আমি যা বলেছি তাই হবে। আব্বা, আমি যা বুঝার বুঝি লিছি। ই বাড়িত নিশ্চিত একটা মার্ডার অইবো। দুলাভাই যে অবস্থা আরম্ভ করছইন, আমি কিন্তু কিতা কিচ্ছু জানি না, আমার কিন্তু ডর করের। ও দামান, হুনো রে বা, আমার কিন্তু খুব ডর করের। মনো অয় কিতা একটা কাণ্ড ঘটি যিবো, তাই ঠিকও কর। তুমি আর একটু চিন্তাধারা করো। তুমার কিতা বা? তুমি তো 6 মাসে একবার আইলায় হউর বাড়ি। আইয়াও লাগাই দিলে মাইর বেড়াছেড়া, বুঝছো নি? ঠেলা তো আমার সামলাইতে অইবো। আব্বা! আব্বা, ও কিতা কইলা আপনে? না, না, না। হে? আমি 6 মাস, 12 মাসে একবার হউর বাড়ি আমি বেজাল লাগাইতে, মাইর লাগাইতে, হে? আব্বা, ইখান বুঝাইতে চাইছইন না। কিতা বুঝাইতে চাইছইন না? দেউক্কা আপনার ফুরি আপনে বিয়া দেউক্কা। দেউক্কা আপনার যেনো চয়েস লাগে, যেনো ভালা লাগে, অনো বিয়া দেউক্কা। আমি এই যে টেকা পয়সা, ধন সম্পদ দিতাম, সাহায্য সহযোগিতা আমি দিলাম না। দিছি তো বানাইয়া ঘর এখান, থাকরা তো আপনে সিনা খালাইয়া, হে? এরে, তুমি কিতা মাততায় চাইরায়, হি? আর কার সামনে মাতরায়? আমার বাপর সামনে মাতরায়। বাহ, বাহ, বাহ। একটুক ঢিল দেওয়ায় দেখি সকলে আমার লগে পল্টি লইলা। এরে হুনো, নিরাই বই থাকো। আর বইয়া দেখো, আমি কিতা করি তারা আওয়ার পরে। ও দামান, হুনো রে বা, আমি ভালা লাগি কইছি, অত উত্তেজিত অইও না। বুঝলাম তুমি আমার ফুরির ভালা চাও, বুঝছো নি? সবটা করায় খুব খুশি আছি। কিন্তু হুনো, কুনু বেঙ্গা সেঙ্গা লাগাইও না, অখান তো আমার ডর করের, বুঝছো নি? কিতা করবায় আর কিতা লাগাইবায়, আমারে ফালাইবা তিন বিপদো। আমি নিরাই মানুষ, আমারে ইতা ফালাইও না। আব্বা, আপনে ই জিনিসটা লইয়া চিন্তা করবা না। আপনে নিজে কউক্কা চাইন, আপনার ফুরিরে আমি কুনু সময় হালি হিসাবে দেখছি না, আমার বইন হিসাবে দেখছি। তাই ভালা মন্দ আমি বুঝবো নে। আপনে নিঠান্ডা বইয়া খালি দেখউক্কা আপনার দামান্দে কিতা করে। অয়, অয়, দুলাভাই খুব সুন্দর একটা কথা কইছইন। পরে কুনু বিপদ পড়লে সব তো আমার আব্বারউ কাটানি লাগবো। কেরে? তারা আইবা কোন সময়? ও তো বার চাইরাম। ফয়সালা কররাম কিতার লাগি, তারা কোন সময় আইবো, চিন্তা কররাম, আইবো, আস্তা আইবো, তুমি চিন্তা করিও না। যেটা করার শোনা, মাথাটা ঠান্ডা করিয়া বলো। আচ্ছা রে বাবা, তুমরা যেটা মনে চায় ওটা করো, খালি একটু দেখিও, কুনু বিপদ আপদ ফালাই না। ও ভাই, বাবারে এক কাপ চা দিও, আমি রুমো যাইরাম, হ্যাঁ? যা, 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 আব্বারে চা দেও, যা, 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 যা। দুলাভাই, হ্যাঁ। আরেকবার কই আমি, তুমি মাথা ঠান্ডা করো, শোনা দুলাভাই। মাথা ঠান্ডা করে বিষয়টা বুঝার চেষ্টা করো। আচ্ছা, তুই কিতা বুঝছস? আমি কিতা বুঝতাম? আমি তো ডরাইরাম আব্বারে লইয়া। কুনু বিপদ কুনু সমস্যা অইলে তো আব্বায়ও চিন্তা করবা বেশি। ওগো, my dear Shalika, একটু তুমার দুলাভাইর উপরে বল ভরসা করো। নয়া কইন্যা বিলকে তো দেখতো তো না, বালা তুই দেখা যায়। আইও, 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 তাড়াতাড়ি আও। আরে বাবা, আটো রে বাবা, তাড়াতাড়ি আটো, দুলাভাই। তোমার বিয়া বা। ও হুজুরে, বিয়া করতায় তুমি, শেরওয়ানিটা তুমি পিন্দিলাও রে বাবা। আরে বা, মাতিও না রে বা। দুলাভাই রে বা, আটো, তাড়াতাড়ি। কই যাইরায় দুইও বন্ধু, হি? ফুয়ারে বিয়া করানিত নানি? অনো স্টপ অই যাও, কইন্যা নু রেডি? স্টপ কইলাম, মুখখান বন্ধ করিলাও, তালা লাগাই দেও মুখো। কিতা কইরায় তুমি? ইগু আমার বন্ধু, ইগু আমার বন্ধু নায়, ইগু আমার শত্রু। ওই, ওই, আমি তো কইলাম, ওই, ওই, শত্রু। ও কামাল, কামাল রে, যাইতাম এখান শুভ কাজো, অথচ চিরশত্রু সেই কালা বিলাইয়ে আমার পথ আটকাইলো কিতার লাগি? কিতা কইলা? ভাই গো ভাই, আমি তুমারে কালা বিলাই কইছি না গো ভাই, সাইড লো, সাইড লো। আমি কইছি আমার চিরশত্রু রে কালা বিলাই, আমি আমার ফুয়া বিয়া করে দিতে না, এই শত্রু। এ মদনী, এ রে ফুয়া, দড়ি দিস। দড়ি। যা, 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 কথা। কথাটা জানিয়া রাখো, তুই কিন্তু আমার চিরশত্রু। আমি যে কামো যাইতাম, তুই কিতা লাগি বা কই যাইতে? আমার পথে তুই কিতা লাগি? আমার খড় হুঙ্গি, হুঙ্গি, হুঙ্গি খড় ছুটি গেছে। আমি যদি তুই গু খাইলে আমি গু খাইতাম না বে। দূর, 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 ছি, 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 নজিসর নাম কিলা আনলে মুখে দি, খাইবে কিলা? চুপ, বক্কলে কইলাম ও। আমি তুমাতান মাতো নাই। এন লগে বিয়া দিবায় না এন লগে দিবায়? অখান আগে ফাইনাল করো। বিয়া তো গো মাই আমার ফুয়ার লগে অইবো। এরে হে মদরিছ, আলে না উসলে গদা লইয়া মুসলে মাই গো মাই, তান ফুয়ার লগে কি সুন্দর বিয়া মাইক মাতরা। বিয়া অইবো আমার ফুয়ার লগে, খবরদার কইলাম অমুক বাটাই। আব্বা, সিনা টানাইয়া মাতউক্কা। হ্যাঁ, খবরদার কইলাম ও মদরিছ, আগ বাড়িস না কইলাম ও, বুঝছস নি? আমার দামান লগে নাই, আমার গাঁও লগে। যেহেতু রাজি দুইওজন, তে আর ইনো লেট করিয়া লাভ কিতা কইতা নে? আব্বা দোয়া করবা, বুঝছইন নি? ওই, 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 সালামও দরকার নাই। কিন্তু আব্বা, যাও। আমি একটা কথা দুইওজনরে কইতাম চাইরাম। কইনা তো একজন, বুঝছইন নি? জামাই দুইজনর দরকার নাই, যে কুনু একজনর ফুয়ার বউ অইলেউ অইবো আমার, বুঝছইন নি? হ্যাঁ? এই বেটি, ইতা তুমি কিতা মাতো? তুমার লগে আমার ফুয়ার কেনে বিয়া দিতাম? আমার ফুয়ারে তো বিয়া দেওয়াত লইয়া যাইরাম বিশিষ্ট শিল্পপতি খনা মিয়ার হালির লগে। ও আব্বা, কুয়াবো স্বপ্ন দেখরা, কুয়াবো স্বপ্ন দেখরা তাই। তুমার বেঙ্গর ফুয়ার বউ আমারে না বানাইলে কিতা অইগেলো, হি? আমার শ্বশুর আব্বা আছইন না নি? শ্বশুর আব্বা, আইউক্কা আমরা কাজী অফিসো যাইগি, গিয়া আমরা বিয়াটা। কারে লইয়া? ও তো। কিতা কইরা? বিয়া আমার আর তানর। ও সোনার চান রে, যে সুন্দর কুয়াফর মাঝে লাত মারি খেতা ফুট করি ফাওয়া করি ফালাই দিছো। ইবায়দি কামে আইতো না, রং নম্বরে ডায়াল করছো। হবায় যাও, আমার ফুয়ারে বিয়া করাইবার লাগি আমি চান্দো লাখান সুন্দর পরীর মতো স্মেরাট ফুরিরে আমি পছন্দ করি, যাতে আমার ফুয়ার বউ বানাই। ঠিক আব্বা, ঠিক। খদরি, তুই অনো আটকি যা, আর আগ বাড়িস না, বুঝছস নি? তুই তো তোর ফুয়ার বউ পাইলাইছস, অনো হেসি করিলা। আমারে যাইতে দে, আমার লাগি মেহমান অকলে অপেক্ষা কররা। কভি নেই হোগা, যাইতাগি সাইডা তো গাইগা। মাই গো মাই, আমার ফুয়ার বউ একমাত্র বিশিষ্ট শিল্পপতি, টেকা পয়সার মালিক, বিলাসবহুতার অভাব নাই, একমাত্র খনা মিয়ার হালির লগে আমার ফুয়ার বিয়া অইবো, আর ফুয়ার বউ বানাইয়া আমি তারেও আনমু। ইনো অইতো নায়, অগুরে বউ বানাইয়া তুই লইয়া যা, তোর অগুর লগে খাপ খাইছে বালা। কিতা? তুমরা দুইজন থাকি একজনর ফুয়ার বউ আমারে বানাইতায় না? তার মানে দুইওজন ইখান থাকি যাইতেও পারতায় না। কিলান যাও, আজকে আমি দেখাইয়া দিতাম। আব্বা, পরিস্থিতি মনে হয় বালা নায়। সকাল বাগার ব্যবস্থা করউক্কা। দুলাভাই, ইখান আমি আগেও জানতাম, এর লাগিন তো আমি বুদ্ধি করিয়া আব্বারে আগেও শেরওয়ানি পিন্দাইছি। ওই, ওই, পরিস্থিতি তো খালি ভয়াবহ। ভাই, পরিস্থিতি বালা না, চলো বাগার ব্যবস্থা করো। দুলাভাই, আমি কিন্তু সীমারে বিয়া করতাম। আপনে বালা করি জানইন, ইটা কিতার লাগি বাগার মাত মাততাম। ওহো, সীমারে বিয়া করতাম। আচ্ছা, খাড়াও, আব্বার লগে মাতো। আব্বা। কিতা অইছে? ফাহিমে কর সীমারে বিয়া করতো। অউক আব্বা, তে কুনু মতে অইতে দেওয়া যাইতো না। বাবা, না, কুনু সময় অইতো পারতো না। তাড়াতাড়ি ইকান থাকি বাকি। অয়। মদরিছ কথা, মদরিছ ভাই, বিয়া করো। আমার ঘরে, আমার ঘরে কইনা রেডি তো। অউ জিনিসটাউ কইরাম। এই, ফুসর ফুসর কিতা শুরু করছো তুই? কার ফুয়ার বউ আমারে বানাইতা অখান এই মুহূর্তে আমারে কও। ঠিক। আর নাইলে ইকান থাকি লড়া যাইতো নায়। না, না। ও ভাই, হুনো গো ভাই, তুমারে মদরিছে তার ফুয়ার বউ বানাইবো, বুঝছো নি? খালকে একটু বুঝাপড়া করিলাও। না গো মাই, আমি কইতাম, আমি কইতাম গো মাই তুমারে, আমি নাই গো মাই। গো মদরিছে তার পার্টি অফিসো যাইতো, তার ফুয়ারে লগে করি লইয়া আইছে, সিঙ্গার আর না, আমরা দেখা ফেসাফেসি মাত মাতে। তুমি তার লগে মাতো, মদরিছে তার ফুয়ারে বিয়া করাইতো। আল্লার বুইড়া বেটা দুইওটা আমারে চিট মারিয়া বাগি গেছো। সীমারে চিট মারিয়া বাগা অত সুজা নায়। ফুয়াইন্তরে কই গিয়া বিয়া করাইবায়? আমি দেখিয়া দিমু। ও মাই, হুন রে গো, আইজ একটা শুভ দিন, হ্যাঁ? ই অবস্থা কিতা শুরু করছে তোর জামাইয়ে কছাইন? একলগে বুলে দুইটা দামান আমার বাড়িত লইয়া আনিয়া বুলে ওটারে দি মাইর করাইবো, মার করাইয়া বুলে যেগু জিতবো ওগু বুলে আমার ফুড়ি বিয়া করতো। ইতা কিতা অবস্থা শুরু করছে? তার গেছে দুইটা পয়সা অইছে, নয়া পয়সা, আর যেতা মনে চায় ওতা করতো চার কছাইন। ইতা সহ্য করা যায় নি? তুই মাত, তুই মাত গো মাই। ও আব্বা, আমি রে বা পড়ছি বড় ফান্দো মানুষটার লাগিয়া, বুঝছো নি? আমি যদি মুখর উপরে কুন্তা কওয়াত যাই, আমার মুখর মাঝে ফিঞ্চা মাইরা ধরইন। আমি কুন্তা মাতার কুনু ক্ষমতা নাই রে বা আমার। ও দেখো চাইন, আমি কিতা করতাম কও চাইন অখন? হে কাণ্ড ঘটাইবো, আর ঠেকাত পড়মু আমি। ই গাঁওত আমার একটা মান সম্মান আছে। ফাইনকে ইতা আমারে কিতা কইবো কও চাইন, যদি কুনু কাণ্ড ঘটে আমি মুখ দেখাইতাম পারতাম না। ও আব্বা, তান খাইছলত অইলা। তাইন জিনো যাইন বেড়া একটা না একটা লাগাইন। কিন্তু তান ভিতরে কিচ্ছু নাই। ইতা কানা কানা হুক্কা। ও মাই, ইখান আমিও খুব ভালা করি বুঝি। আমার বয়স অইছে নানি। হে যে একটা হুক্কা মানুষ আমি বুঝরাম, কিন্তু আমারে বেসবো ফালাইয়া, আমার গেছে টেকা পয়সা নাই। এর লাগি হে কিতা করছে, দুইটা টেকা সাহায্য করে, কাম করে দেখিয়া আমারে উসল করে, যেতা মনে চায় ওতা করে। কিন্তু আমি তো বেসবো রে ভাই, ফুড়ির দামান, কিতা কইতাম কছাইন, আমি বুঝি, তুইও বড় অসুবিধাত আছস। কিন্তু তার বাদেও তারে বুঝা তারা, আমার যেন মান ইজ্জতটা না যায় গো মাই, তুই একটু চিন্তা করি বুঝা তারে। ও আব্বা, আমি গিয়া ইনো কিচ্ছু বুঝাইতাম পারতাম নায় রে বা। যেহেতু তারা আইতে দেও, আইয়া দেখো ঘটনা কিতা ঘটে। মাই গো, কিতা করমু? আমি অখন বেসবো। তোর মা অসুস্থ অইলা, তানরে চিকিৎসা করানিত গিয়া আমার যা টেকা পয়সা আছিল সবটা শেষ করলাম। বর্তমানে আমি আর আত একবারে খালি। তারও সুযোগো হে আমারে দুইটা টেকা সাহায্য করে করিয়া যেতা মনে চায় ওতা করে। কিতা করমু? দামান মানুষ, কিচ্ছু কইতাম পারি না। নাইলে আর যদি আমার আগর অবস্থা থাকতো, তার লাখান বেটায় ইতা করার সাহস পাইল না। মানে, আমি গরিব অইতাম পারি, টেকা না থাকতে পারে, কিন্তু আমার আত্মসম্মান আছে। ও আব্বা, তুমি কষ্ট পাইও না রে বা। মানুষটায় পাগলামি করে, কিন্তু মনো কুন্তা নাই। তাইন তো আর আমার বইনর বাদ চাইতা না, বালাটাউ চাইবা। আমি যদি তুমাতানর বালাই না চাইতাম, তে দুই দুইটা দামান কইলাম না, অনে বাড়িত আইতো। দুলাভাইয়ে কিতা করি, চোখ মুজি খালি দেখিয়া যাও। দুলাভাই, আমার দুই দামান্দর দরকার নাই, আমি ই বিয়াও করতাম না। আহা, শালিকা, অত যদি রাগ করো, তে তুমার দুলাভাই নু রবি শুনতে যাব। এরে হুনো, বিয়া তুমিও করতে অইবো, আর তুমি যদি না করো, তুমার দুলাভাই, ইদানিং কিন্তু তুমি বেশি মাতিলিরায়, লাইন ছেড়ে বেলাইনে মাতিলিরায়। ও দুলাভাই, হুনো না, দামান দুইটা আনার দরকার নাই, তুমি একজনরে খবর দেও, একজনরে সঠিক একজনরে মানুষ আনো, আমি বিয়া করিলিমু, কুনু সমস্যা নাই। কিন্তু দুইজন একলগে আইবো, মারামারি করবো, বাড়ির ভিতরে মাইর ডাঙ্গা অইবো, আমি ইতা চাই না, আমি ইতা মাইর ডাঙ্গার খুব বেশি ডরাই। আব্বা তো বেমারি মানুষ, তুমি ভালা করি জানো, তুমি ইতা করিও না, একজনরে আনো। ওগো my dear Shalika, অত বুঝাত যাইও না। তুমি দেখো দুলাভাইয়ে কি জাতর লাইনে ফিনিশিং করিয়া, বুঝছো নি? আনামাতি বই থাকো, বইয়া দেখো দুলাভাইয়ে কোন লাইনে থাকে আর কোন লাইনে ক্লিয়ার করে। মানে কিতা? মানে সুজা, আইতে তুমি দুইও দামান আনবায় বাড়ি। তুমরা আসলে কিতা পাইছো? পাইছোটা কিতা? কইলাম না, অত বুঝাত যাইও না। তুমি আমারে কিতা কইছো? আমিও তো বুঝলাম না। দুই দামান কি দরকার? তুমি যে আমার লগে অত বড় বেইমানি করলায়, হে? রাস্তাত যে সীমা আটকাইলো, তুমি না কইলায় বাবা, সীমা মরি গেছে। এর লাগি না আমি বিয়াত রাজি অইলাম। এখন তো দেখি সীমা বাঁচি আছে। তুমি অত বড় বেইমানি কিলা করলায় আব্বা, তুমার নিজর ফুয়ার লগে? এরে বেটা, আমার কথা কান্তা হুন দে, এ ভাই। তুই আফই জাফই করিস না। মানষর জীবনে নাই নি, একবারও কিন্তু শুভ দিনর সুযোগ মিলে রে বাবা। অউ শুভ কাজর দিন কিন্তু একবারও আয় রে বাবা, বুঝছস নি? আর অউ তুই শুভ দিনর মাঝে যদি চাস থাকি বাবার গালো জুতা মারছে, মারতে পারবে রে বাবা, বাইরে থাকি তোর পাও নয়া জুতা আছে, মারি দে। আব্বা, ই কিতা কইন আপনে? ফাহিমে আপনার গালো জুতা বাড়ি মারতো কেনে? জুতার বাড়ি তো এমনেও আপনার গালো আইয়া পড়ে। কিতা? জুতার বাড়ি আমার গালো আইয়া পড়ে? দুলাভাই, তুমি আসলে একটা পেচর মানুষ রে বা, সব সব খালি পেচ লাগাও। আচ্ছা, রাখ রে বা। ও বেটা দামান, আমারে এই বিষয়টা আপনে বুঝাইয়া কউক্কা চাইন, আমি বুঝতাম পারলাম না যে জুতার বাড়িটা আমার ঘরো আইয়া, আমার গালো আইয়া পড়ে, কিলা বিষয়টা আপনে আমারে বুঝাউক্কা চাইন, আপনে কিলা পাইলা আপনার আওতার ভিতরে? না, কইরাম আর কি, ফাহিম যুদি বিয়া বাড়িত না যায়, তে মদরিছ আলীয়ে কিতা করবো? মদরিছ আলীয়ে তার ফুয়ারে বিয়া করাই আনলিবো কইন্যা। এর বাদে তো এমনেও জুতার বাড়ি আপনার গালো পড়ে। হ্যাঁ? ওই তো, দামান, আপনে হাছা কথা কইছইন। মাই গো মাই, মাই গো মাই, আমি তো ইখান চিন্তাও করছি না। ও বেটা ফাহিম, না রে ফুত, বাবা রে, তুমি যাইতায় পারতায় না রে ফুত, ফারি হতে রে বাবা। তুমি রে বাবা গেলে উপায় নাই, বুঝাইলায় নি। বাবার গালো কিন্তু আলি আলি পড়ের। আর কথা মারবো, পরে কিতা কইবা, তুমি চাও নি বাবার গালো জুতার বাড়ি পড়তো? আব্বা, তুমি কিন্তু আমার ইমোশন লইয়া খেলরায়, বুঝছো নি? আরে বাবা, ইমোশন লইয়া খেলতাম না রে বাবা, তুমি বুঝো না কেনে? মদরিছ আলীর ফুয়ায় যুদি নানি বিয়া করি আইনো ই কইন্যা বেটি নাই দি, তে তো আমি দুনিয়াত টাকা মরা সমান বেটা। আমি দেশো দেশো গাঁও আমি মুখ দেখাইতাম পারতাম নায়। আমি চাইমু মদরিছ আলীর ফুয়ায় বিয়া করিয়া অউ ফুরিরে ঘরো বউ বানাইয়া আনো, জুতাটা মদরিছ আলীর গালো পড়ুক। জি, জি। আরেকটা? ফাহিম, হুনো, তোমার বিবেকটা একটু জাগ্রত করো, একটু জাগ্রত করো। হুনো, আবেগ লইয়া খেলিও না, বিবেকের দিকে দেখো। আমার ভুল হয়েছে রে বাবা, আমাকে ক্ষমা করে দাও। ক্ষমা করে দাও। আব্বা, দুলাভাই, আমার ভুল হয়েছে, আমারে ক্ষমা করি দেও, বুঝছো নি? তুমি তাইন মদরিছ আলী আর কদরিছ আলীয়ে খেলা খেলবায়, আর আমি অউ গুটির ছাইল অইমু নাইনি? তোমার তো যেলা মন চায় অলা আমারে ছাইল দিবায়। ইতা অইতো নায় আব্বা, ইতা অইতো নায় দুলাভাই। না, না, ইখান তো ঠিক কথা কইছো ফাহিম। আব্বা, ফাহিম ফাহিমের জাগাত থাকি কিন্তু ঠিক কথা কইছে। হে একটা ফুরিরে বালা পায়, মন থাকি বালা পায়, তার মন তো ভাঙ্গা যায় না। কিন্তু আব্বা, আপনারও তো একটা মান সম্মানের বিষয় আছে। ফাহিম, একটু চিন্তা করো। ও আব্বা, নাকি তা ছাড়ি দিলিতা? বাবা রে, ছাড়ি ধরি মরি, মরি ধরি ছাড়ি। আমি কুনটা ধরতাম, কুন ডালো ধরতাম আর কুন ডালো যাইতাম? বাবা রে, জানো নি? অউ যে আমারে কয়েকদিন বাদে বাদে যে আপনে আমারে বিচারটা দেইন নায় নি, যে আমার ফুরিয়ে আপনারে মারে। না, আমি এবলা না বুঝতাম পারছি যে আমার ফুরিয়ে আপনারে কিতা লাগি মারে। বাবা, আপনে যে কুনু এক কথা কউক্কা। কিতা, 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 কিতা? আপনার ফুরিয়ে আমারে মারে? ও, বুঝিলাইছি, আমি বুঝিলাইছি। আপনে সবটা হিকাই দেইন। আমারে মারতো, অতা, অতা, অতা। না নে, আচ্ছা, হুনুক্কা, আব্বা, হুনুক্কা। আপনে যে অত বড় কালপিট, আমি তো ইটা আমি বিশ্বাস করছি, আমি বুঝতাম পারছি না। হ্যাঁ, কত বড় সাহস। ইয়া আল্লাহ মাবুদ, আমি কই দিতাম, হ্যাঁ? বাপে ফুরিরে হিকাই দে যে জামাইরে মারার লাগি। জামাইরে কিলা মারে, ইটা আমি এ রে, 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 দামান, ও ভাই, আও, ও ভাই, আও, দামান, ও নাও, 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 নাও। কিতা? নাও, নাও, নাও। ই মাতটা তো বালা কথা, জাগা তুবাইয়া মাতউক্কা, ই যাইন কি সেনেতে? না, না, আপনারার লগে আমার যাওয়া অইতো না। আপনারার লগে আমার যাওয়া যায় না, হ্যাঁ? আপনে বাবা রে বা, দামান, বুঝো রে বা, আমি অখন একটা বিপদো রে বা ফুত, বুঝছো নি? আমারে বিপদো থইয়া তুমি যাইও না রে বাবা। তে তো আমারে ঠান্ডা করতা, আমি তো গিয়া আচ্ছা, আচ্ছা রে বাবা, ইয়া আল্লাহ সাহেব, আচ্ছা, আচ্ছা, আচ্ছা। আপনে যুদি যাইন গি তে আমি ইখান কিলা কুলাইয়া উঠমু, কউক্কা চাইন, আপনে আমার আশা ভরসা হকলতা, বুঝছো নি? আচ্ছা, ঠিক আছে। ও বেটা ভাই, অখন যুদি রে বাবা, বাবার কথা না রাখো না নি তে তো গাঁওত বাবারে জিতা লইয়া যাওয়ার দরকার নাই বেটা। অনো হউ, কুফো ফালাই, অনো ফালাই মারি দেও, আখমো ফালাই মারি ফালাই দেও আমারে তুমি। আর কাম নাই লইয়া যাইবা, কারণ আমি গাঁওত মুখ দেখাইতাম পারতাম না। দেখো। তা করতাম আব্বা, আমি কিচ্ছু বুঝিয়ার না রে বা, আমার লাইফটা শেষ করি ফালাই দিলা তুমি তাইন। ভাই, দেখো, কিতা করতা। তোমার মন চাইলে যাও, আর না চাইলে তো আর চিন্তা করার নাই। আপনার মুখটা একটু সামলাইয়া মাতইন যেন, খালি সেভ মাররা। দামান বেটা, কন্ট্রোল করউক্কা, নিজেরে কন্ট্রোল করউক্কা, কন্ট্রোল, কন্ট্রোল, দামান বেটা। এরে, ইনো যুদি নায় নি, আফই জাফই মাইতা নায় নি, আমরা সময় কুয়াই যাই নায় নি, তে হিবায় যাইতাম পারতাম নায়, হেশকালো মদরিছে ঠগিলিবো আমরারে, যাইবো গি কইন্যা বেটি হগে লইয়া, বাদে আমরা পাইতাম নায়। ইনো সময় নষ্ট না করিয়া নায় নি, যে কাম করার তাড়াতাড়ি অখান আগে করি দিলা, ইজ্জত বাঁচে, ধরো বাবার মাথা তো আগে। তো কিতা নরে বাবা, না ফিঙ্গাও, আমার লোককে নাও, নাও, নাও রে বাবা, নাও। আব্বা রে ভাই, এক বিপদো ফালাইলা, বুঝছো নি? বিপদ না রে বাবা, তোমার বিপদ না, উদ্ধার করতাম, আমরা উদ্ধার করবাম। টুপি টানছিলা, আর ছোট পাইছইন না। হ্যাঁ, এক মাত বারবার মাত। ফুরার টুকরি, ফুরার টুকরি। আইও রে বাবা, ওখান, ওখান কিতা বেটা মলি গেছে রে, ওখান বাপর বেটা, আটো, যাবো, আচ্ছা, জাগা অর না। আচ্ছা, আইও রে বাবা, আইও। আল্লাহ হাওলা, আটো। কিতা বেটা? তুই যে খাপ এখান বাড়াইয়া থুইয়া ফটো যে তিন বেঙ্গা লাগাইলা, শেরওয়ানি হিন্দাইলে আমারে, গাঁওর মানষে কিতা কর, বিয়া তুই করতে না, তুই করতে না। এ হারামজাদা, হারামজাদা। আমার আর, আরে রে বা, আব্বা রে বা, হুনো, যেহেতু তুমি আমারে মারিচ্ছ, আমি বড় একটা শিয়া চক্কর বুয়া, আমারে তুমি মারিচ্ছ যেহেতু, আমি বিয়া করতাম না, বিয়া তুমি করো দুলাভাই, ওগো তুমি বিন্দো, আমি বিয়া করতাম না আব্বা, আমি যাইরাম গি। এই, এই। ধরো, হাত ধরো। আব্বা, ইলা যাইতে দিলে অইতো নায়। আপনার মান সম্মান একটা বিষয় আছে, মান সম্মান একটুকু তো থাকতো নায়। মান সম্মান থাকলে থাকউক, না থাকলে নাই। মান সম্মান আছেও কি তার, যাইবো কিতা? গেলে যাউকগি, যাউকগি, তার মতো কুলঙ্গরে জানে আল্লাহ। অয়, অয়, আটাইলা কেনে বা দুলাভাই? মারিলাও, জানে মারিলাও আমারে। মরি গেলে ভালা। কামাল, চুপ করো, চুপ করো। আব্বা, এই মুহূর্তে যদি তারে ছাড়ইন, তাইলে কিন্তু মান সম্মান থাকতো নায়। আপনার আগে যদি কদরিস যায়গি, তাইলে কিন্তু আপনার ইজ্জত বারোটা বাজি যিবো। সবে জানে কদরিস আর মদরিস পাওয়ে পাওয়ে আটের। অখন দেখ, এক পাও আগবাড়াইয়া দেখি যিবো কদরিস। ও, ও দামান, ইখান তো চিন্তা করছি না, আমার তো খালি রাগে কাম করছে। ও কামাল, ও বাবা, ও পুত, বাপর নু রাগ উঠি গেছে, বুঝছো নি? কিতা করবায়, বাপর মুখে দিছে ইয়া বাদ দিলাও, আইও কামটা করাইলাই তুমারে। ইখান তো আমি বুঝাম বা, তুমার রাগর মাথায় তুমি এখান ভুল করিলিছো, তা আমি তো ভুল করতাম পারি না বা। আমি গেছলাম গি বিবেকর টানে, আবার আমি ফিরিয়া আইছি। ওই মদরিসর ইজ্জতর বিষয়, আমার আব্বার ইজ্জতর বিষয়। আটো, শালা বাবু, আটো, আটো। দুলাভাই রে বা। একটা বিয়া করিলাও, শালা বাবু, একটা বিয়া করিলাও। দেখো, আমি তো জানি, খুব ভালা করি জানি, ই দামান্দে আমার লাগি একটা না একটা বিপদ আনিয়া খাড়া করবো করবো। দেখছো নি? ও সেমটো, সেমটো, আইজ একটা শুভ দিন। হ্যাঁ, ও দিনটা কিতা করবো? আচ্ছা, আব্বা, তুমি কারে বুঝাইরায়? দুলাভাইরে নি? দুলাভাইরে তো বুঝাইয়া কুনু লাভ নাই। দুলাভাইর কাম অইছে গিয়া যে কুনু একটা কাজ শুরু করিয়াও একটা না একটা বেজাল পাকাইবা, তারপরে তাইন শান্তি অইবা। ঠিক কথা কইছো। আমারে একটু মাততে দেও। মাতো, হ্যাঁ? মাতিও তো গেলা একলা। ও বইন, ও বইন, আচ্ছা, দোয়াই আল্লাহর দে, তুমার মুখখান বন্ধ করো। হ্যাঁ, ওই যে গো বইন, আইজকে আমার হালিরে দেখাত দুইজন দামান আইতা, আর তুমি আইলায়, আইজকে আইয়া কিতা বুঝাইতে চাইরায়? তুমার লগে সম্পর্ক। কারে ভেলকি বাজি কও? কারে ভেলকি বাজি কও? হে, হে, অনো আইছো আমার হালির বিয়ার বেটু বার্তা, হে, আমি কনা মিয়া, তুমার লাখান বউত ফুরির তুলাইলা দেখছি। ও দামান, ও দামান, ঠান্ডা অও রে বা, একটা বুঝো, ভালা করি বুঝো। চাচাজি, হ্যাঁ। আপনারও তো দুইটা ফুরি আছে। আমি একটা ফুরিও বেলা নারী। হ্যাঁ? আমার মাও নাই, বাবাও নাই। তে কাম করো, মা বাপ নাই যখন আমার হউরর ফুরু আইয়া কইতাম। ও, হুনউক্কা আব্বাজি, আপনে ইতা বুঝতা নায়। আমি তো আপনারে সবটা ভাঙ্গিয়া কইলাম, চাচাজি, আমার জীবনটা কিলা নষ্ট করার লাগি তারা উঠি পড়ি লাগছে। ও দামান, হুনলে তো রে বা ফুরিয়ে কথা খুলিয়া কইলো। কিতা খান্দন খান্দের মা নাই, বাপ নাই, ফুরি কথা বুঝছো নি? ইবাদি তুমি আমার দুইটা ফুরিরে লইয়া কি খেলা শুরু করছো রে বা? তারা জানিয়া উনিয়া করছে, ইলা কাণ্ড ঘটানি বাদে কিলা আমার ফুরিরে তোরে বিয়া করাতার। ই কামটা তুমি কিতা করলায় কও চাই? দুলাভাই, আমি ই বিয়াত বইতাম নায়, ই বিয়াত আমার মত নাই। এরে, তুমি যারা বুঝার চেষ্টা করো, একটা ফুরি অইয়া নিজর ইজ্জতর উপরে মিছা মাততো নায় কুনু সময়ও। এরে, আমারে বুঝারে তাইও না, আমি বুঝিয়া বড় অইছি। তুমি তাই কিতা বুঝাইবায় আমারে? ইতা আছইন কি জাতর, ও জাতর ফুরিন আছইন, আইয়াও বিয়া শাদির ব্যাপার, আইয়াও খালগুল হারাই দেয়, আর সব সময় এক দুরা বুঝ বুঝছো না কইলাম। না, সব বুঝ তুমারে দিলাইছইন আল্লায়। আনামাতি দেখো, মুখ বন্ধ, তুমার জবানো তালা দেও। ভাইসাব, আপনে আমারে যে ফুরি মনো কররা, আপনে আমারে যেলান ভাবরা, আমি কিন্তু ইলান নায়। আমি একটা ভদ্রঘরর ফুরি, আমি আমার ইজ্জত লইয়া মিছা মাতরাম না। তারা দুইটা মানুষে আমার জীবন লইয়া খেলছে, আর এখন আইছে আপনার হালিরে বিয়া করতো। আপনেও কি জাত মানুষ, সবটা জানিয়াও নি আপনার হালি বিয়া দিতে চাইরা। ঠিক আছে গো বইন, আসলে তুমার কান্দনে আমার মন গলি যার, কিন্তু গললে একটু বেলাইনে যাইরাম। আচ্ছা গো বইন, কও চাইন, তুমি যখন অত বালা, দুইটার লগে কিলা খেলাইলে, কও চাইন? এরে দামান, তুমি মুখ সামলাইয়া মাতো। তুমার শৌর যে তুমার সামনে খালি কেন বলো, তুমি ভুলি গেছো। আব্বা, তুমি কারে কিতা কইরায়? তাইন কিতা মানুষ নি? দুলাভাই, আমার একটা কথা বুঝার চেষ্টা করো তুমি। তুমি তুমার হালি, মানে আমার জীবন সুন্দর করতে গিয়া তুমি একটা মাইনষর জীবন নষ্ট করতে পারো না। বাহ, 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 বাহ। আমার শালিকার দেখি ডাকনা গজাইছে, ফুরফুরি কররা। এরে হুনো, আনাবাতি বও। দেখো। ভাইসাব, আমি আপনারে একটা কথা কইরাম, যদি আপনে কুনু ভুল ডিসিশন নেওয়াত যাইন, তে কিন্তু আমি আত্মহত্যা করতে বাধ্য অইমু, আর আপনার বাড়ির সামনে আমার লাশ পড়ে থাকবো। আচ্ছা, ঠিক আছে, তুমি যত সময় পর্যন্ত তারা আইছে না, দামান পার্টি যত সময় পর্যন্ত তুমি থাকো, তারা আওয়ার পরে তারার সামনে তুমার লগে মাত অইবো। বও। ও দামান, আমি বুঝলাম না রে বা, কিবা লাগাইলে বেড়া দুই দামান আনিয়া, অখন ই ফুরিরে বেড়া থাকতো লাগাইলে আরো বেড়া। বুঝলাম আমি কিলা কিতা কথা, তুমি কিতা আরম্ভ করলায় রে বা? আহা, আব্বা, আপনে বুঝতা নায়, না বুঝিয়া শকতাত মাতাত যাইন না জানো। নতুন কইরা তুমি ইতা আবার কোন নাটক আরম্ভ করছো? ও, তুমি গেলায় গি নাটক। আমারে চড় মারিছে বাবা। এই, এটা কই? আমারে চড় মারিছে। আব্বা, দেখলায় নি আব্বা, আমারে চড় মারিছে। তোর ফুয়ায় আমার, তোর ফুয়ায় আমার ঘরে চড় মারিছে। এই, তোর ফুয়ায় আমার ঘরে চড় মারিছে। এই, তুই কিতা চাইরে? হুনুক্কা, চাচা, ও হুনুক্কা। আমরা যেহেতু এই লেগুনাত উঠছি, তে আপনারা উঠলা কেনে? এখন বাবা, আমরা আগে লেগুনাত উঠছি, এর বাদে তুমি তাইন উঠছো। তুমি দামান কুটুম, দামান দোলাখান তাই করে চড় মারি গাল লাল। আব্বা, ধরি দে। মারো না কেনে? ধরি দে, আব্বা। চড় দাও। এই, দেখ, বাসাই করে, তুমি দামান, দামান দোলাখান দেখো। এ মদরি, তোর অত বড় সাহস, তুই কস আমার দামান্দর গালো চড় মারি দিতে। সাহস তো কম না রে তোর। আব্বা, বাসাই রায় কই, মারি দিমু, মাইরর বদলা মাইর, চড়র বদলা চড় অইবো। আগে মারিয়া বাদে বিয়াত যাইমু, বিয়া করমু আব্বা, পরে, আগে মারিতাম। রাখো, দামান যে মারবা নে। দামান মাতো, মাতো, কুনটা মাতো? আব্বা, মাইর আগে আপনারা শুরু করুক্কা। আপনে মুরব্বি মানুষ, আপনে শুরু করুক্কা। আব্বা, মাইরর কথা কইছো যখন আমি ধরিলাই। কিতা কইলে? রাতি গুনি যাইবুক, তার নাই না, মুখ তুই আমার দামান্দর শরীরে আত উঠে। এই চিকুরা। এই, এই, পেট্রোল ইটা দেখি তো মাইর লাগাইছে। এটা তো গাড়ি সাইড করতে হইব। আপনারা সকাল লামুক্কা আমার গাড়ি থাকি। সকাল লামুক্কা। কেনে ভাই, গাড়ি আমরা তো আমি আর লই যাইতাম, আপনারা সকাল লামুক্কা। সকাল লামুক্কা আগে আপনারা। নামো, নামো, নামো। আমি আপনার টাকা দিয়ে উঠছে না নি? বাকি আর উঠছে না। আপনারা মাইর লাগাইছেন। ও রুবি, রুবি, কই তুমি? তাইরে লই আইও। ওই, ভাইসাব, আপনার ফুড়িরে আনিলাউক্কা দেখিলাই, কারণ ইতা মানুষ কিছু সুবিধা নাই। দামান মাতো না কেনে কুনটা? আপনে মাতুক্কা। আচ্ছা, মাতা দরকার নাই। আনিলাউক্কা ভাইসাব, ফুড়ি গুতারে। আবে যাবে কথা শুনইন না জান। ইতা বুঝতা না, কত বেয়াদব কইলা, দৌড় দৌড় জানলা লোক। এরে লুকা, আপনারা ইতা কিতা শুরু করলা? একটা শুভ দিন আজকে আপনারা আইছইন, ইলা যদি আপনারা মাতইন তো খালি বেজাল অইবো, বুঝছো নি? একটু শান্ত অইয়া বউক্কা আপনারা। ও দামান, জি। মাতো রে বা, তুমি কিচ্ছু জি আব্বা, জি, এরে হুনউক্কা, আপনারা বউক্কা, আপনারা যে আইছইন আর বুঝছইন যে আমার হালি আপনারা ফুয়াইন্তর গেছে বিয়া দিলে মিলে কুনু কথা না। হ্যাঁ। আগে আপনারা মাইর করবা, যে জিতবা, এন গেছে আমার হালি বিয়া দিমু, আর নাইলে না। দামান, মাত। মাইর তো দরকারটা কিতা কউক্কা চাই। আচ্ছা, আচ্ছা, লইয়াও, লইয়াও। কইনা লইয়াও। ও রুবি, কই গেলায়? লইয়াও চাইন আমার বইনগুরে। হয়। বউক্কা, আপনারা খাওয়া দাওয়া করছইন? খাইবা, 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 খাইবা। খাইবা, খাইবা। আগে দেখিলাউক্কা, আমার বইনটা দেখিলাউক্কা, তো খাইবা। তাহলে বউক্কা, আইও, আইও গো। মাশাআল্লাহ, মাশাআল্লাহ, মাশাআল্লাহ। দামান কিতা বুঝা, আমার ফুয়ার লগে একবারে হুবহু গেছে। মানাইছে বালা। জি, জি। বড় সুন্দর মানাইবো তারা দুইজনে জামাই বউ হিসাবে। কিতা কই? হয় কিতা বে, পাগল অই গেছে, পুরা পাগল অই গেছে। কইরা বেটির মুখও দেখলো না, সুরতও দেখলো না, ওই বুলে মানাই দিব বেয়াক্কলর বাইশে কুড়ি। ও আব্বা, কউক্কা কইনার কোনটা কাম কোনটা? ওই, কইরা। আহা, আপনারা অধৈর্য অইবা না, হ্যাঁ? আইছইন যখন আমার হালিরে বিয়া করাত, একজনর গেছে তো আমার হালি দিমু। কিন্তু আগে নু মাইর, মাইরটা আগে শেষ অই যাক, বাদে বিয়া। সমস্যা নাই বেটা, দরকার লাগে মাইর, অয়, মাইর করমু, এর বাদেও নাইনি। মদরিছর ফুয়ার লাগি নাইনি। আপনার হালিরে বউ বানাইয়া নিতে দিতাম না, আমি মাইর করা লাগবো। ওই, ওই, আর মদরিছে চুড়ি ফিন্দিয়া বই থাকবা, মদরিছে তান ফুয়ার লাগি বউ বানাইয়া লইয়া যাইবা, আর মদরিছে দেখবা চাইয়া চাইয়া, মার্ডার দরকার লাগে দুই একটা ওই জীবনে রে, বাদো মদরিছে, আচ্ছা, আচ্ছা, মদরিছে। আচ্ছা, এক কাম করুকা। ও, কইনা বেটির মুখখান দেখো। দেখাই যাও, দেখাই যাও, সমস্যা নাই। আপনারা ইয়া কোন মাইর করবো, দরকার নাই। দামান কিতা করে দিনি? রেডি। রেডি দরকার নাই। আমরাও রেডি। আব্বা, আপনি ড্রয়িং দেন। ঠান্ডা থাকউকা। বাবা, বাবা। ঠান্ডা থাকউকা। ঠান্ডা থাকউকা, শুভ কাজো আইছো না। বাবা, আপনি কিতা কইরা বুঝো? না, না, আমরা তো কোনো বেজাল না। বেজাল না। বেজাল তো ভাই। ওগো, এক কাম করো, তাই মুখখান দেখাই। জি, আচ্ছা, বাবা। না, না, না। আব্বা, হ্যাঁ? ইগু তো সীমা। ই ফুরিরে তো আমি বিয়া করতাম না। না, না, না। ও বা, ইনো তো বেইমানি করছো। না, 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 না। তুমার হালি তো ইগু নায় বা। আর ই ফুরির লগে আমার ফুয়ার বিয়া অইতো পারে না। না, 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 অসম্ভব বিষয়। ই ফুরির লগে আমার ফুয়া বিয়া, কিতা কও দামান মাতো? না, না, অইতো না, অইতো না, অইতো না, ভুলও নাই। আচ্ছা, আপনে তো আপনার হালিরে দেখাইলা এক লাখানি, গঠন গাঠন বদলিলো কিলা, অখন দেখি আরক লাখানি ফুরিয়ে গিয়া হামাইলো কিলা ই মাঝে দি। ও দামান, ও লও ঠেলা, বেড়া মনো লাগি গেছে। আব্বা, বেড়া যখন আমি লাগাইছি, ভাঙ্গাইবো না। একটু ধৈর্য ধরো। একটু তা চুমকি তুমার ঘুমটা খান তুলো চাইন বইন। হ্যাঁ। অউ অইলো আমার হালি, আর অউ অইলো আমার আরক হালি। আইজকে আমি ই হালিরে বিয়া দিতাম নায়, আমার অউ হালিরে বিয়া দিমু। আপনারা কউক্কা, কে আমার অউ হালিরে বিয়া করতা? আব্বা, আমি কিন্তু বিয়া করমু। খবরদার কইলাম, মুখে যে সাউন্ড বার করিস না কইলাম, দামান মাতইন না জানো কোন। ই ফুরির লগে তুমার বিয়া অইতো নায়, ইতান হালি নায়। না, না। যে কইছি নানি ফটো আটকাইয়া, কেমনে দি কিতা হিকাইয়া লওয়াইবো, হিকা, কেমনে কোন গাই মাইয়া যাও না, ইয়া টুক মারে, ওই, দেখাই, ওই। কুনু সময় অইতো না, দামান মাতো এবলা। ওই, ওই, আব্বা, মদরিছ চাচার ফুয়ায় বিয়া করবো, কুনু সমস্যা নাই। জি না, আমার ফুয়ায় ই ঘাটো পানি খাইতো না, আমার ফুয়ায় যুদি বিয়া করে, তে চুমকিরে বিয়া করবো, হ্যাঁ। ঠিক আছে, তালই সাব, আমার হালিরে আপনার ফুয়ার বউ বানাইতা ঠিক আছে, কিন্তু আপনার ফুয়া সীমার জীবন লইয়া টানাটানি করলো কেনে? আব্বা, আমি তাইর জীবনটা লইয়া ছিনিমিনি খেলছি না, তাই আমার জীবন লইয়া ছিনিমিনি খেলছে। কয়েকদিন মাত্র সম্পর্ক আছলো। বেইমানি মাতিও না, তুমি আমার লগে 6 মাস সম্পর্ক রাখছো, তুমি আমারে কইছো আমারে ছাড়া তুমি আর কেউরে বিয়া করতায় না, আর এখন ঠিকউ তুমি আরকজনরে বিয়া করাত আইছো, তুমি আমার জীবন নষ্ট করছো না? এই সীমা, আমি যখন কইছি তুমারে বিয়া করমু, তে তুমি আরকজনর গেছে ভিক মাংরায় কেনে? কিতার লাগি মাথা নত কররায়? তুলাই কিন্তু মাতো না কেনে? আহা, আমি মাতরাম। আব্বা, ফাহিমে তো সীমারে বালা পায়, আপনে রাজি অইযিন, আর তারা সুখী অইবো। ইতা কিতা মাতইন আপনে, সুখী অইবো? আমার মান সম্মানও কিছু অইবো, আমি জানি না। ও হদরিছ, সে কাম করে, বাপের আশা করিস না, যেহেতু তোর ফুয়ায় পছন্দ করে, ও ফুড়িগুতা লইয়া ইখান থাকি যা গিয়া, আমরারে একটু খেশি করার সুযোগ কান দে। খেশি করবা তো, আমার একটা কথা আছে। আপনে কিতা কইলা চাচাজি? মান সম্মান। মান সম্মান। আপনারা মান সম্মান তুকাইরা, কিন্তু এই যে দুই সাইডে দুইটা মানুষ দাঁড়াইয়া আছে, এই দুইটা মানুষ যখন এই একটা মানুষর জীবন লইয়া খেলানালা করছে, একটা মানুষর জীবন নষ্ট করাত গেছে গি, তখন আপনারার মান সম্মান কই আছলো? তখন তো একটা চিন্তা করছে না এই মানুষটারও মান সম্মান আছে? হে? আপনারা দুইজন আইলা ডেং ডেং আইয়া দুইজনর ফুয়ারে বিয়া করাইতা, একটা মানুষর জীবন নষ্ট করিয়া আইছইন আরেকটা মানুষর জীবন নষ্ট করাবার লাগি, তখন আপনারার মান সম্মান কই থাকে? তখন আপনারার মান সম্মান যায় না? হ্যাঁ, আমার হালিয়ে ঠিক কথা কইছে। আপনারা এমন যুক্তির মানুষ, আপনারা আত্তি যাইতে দেখইন না, আর পিঁপড়া যাইতে যাত্রা মারি ধরইন। কুন বাটে বুঝলা আপনারা ওলা শেরওয়ানি পিন্দিয়া আইবা আর আমার হালিরে আপনারা একজনর গেছে বিয়া দিলে? আপনারা তো আমার হালিরে দেখিয়া আইছইন না, আইছইন হালির দুলাভাইর টেকা সম্পত্তি দেখিয়া। বাবা দামান, অখন আর কিতা করতাম তে? তুমার তো মানিলাও আব্বা। কিতা বেটা পাই। আব্বা, আমি পয়লা থাকি তো কইছি আমি সীমারে বিয়া করমু, সীমারে বিয়া করমু। তুমি না মানলায় না, আমি কিতা কইছি? আচ্ছা রে বাবা, যা, মানিলাইছি। আমার ফাইমে যেহেতু কইছে সীমারে বিয়া করতো, আলহামদুলিল্লাহ। আমার ফাইমর লাগি আমি সীমা ফুরিরে আমার ঘরর বৌমা হিসাবে বানাই দিছি। আলহামদুলিল্লাহ। আচ্ছা, ঠিক আছে, আপনারা সীমা লইয়া যাউক্কা, আর আপনারা দয়া করি যাউক্কা। আমার হালি আপনার কাছে বিয়া দিতাম। আব্বা, আটকা, ইনো থাকতাম না। না, না, খাড়উক্কা, খাড়উক্কা, খাড়উক্কা। ই বাড়ির একটা মান ইজ্জত আছে। আচ্ছা, ইটা তো একটা সুন্দর সমাধান অইলো। অখন আমি চাইরাম আমার ফুরিরে আপনার ফুয়ার গেছে তুলিয়া দিতাম। ভাইসাব, আসলে আপনে আমার চউখ খুলিয়া দিলাইছইন। হিংসা হিংসি করিয়া, আভিজাত্যর অহংকারে প্রতিযোগিতা করতে গিয়া আমি আসলে ভুলি গেছিলাম, আমিও একটা মানুষ। আসলে ভাইসাব, আপনারা আমারে মাফ করি দেউক্কা। ও কদরিছ, তুইও রে ভাই মোরে মাফ করি দিলে, খালি তোর লগে মুই ফাওয়ে ফাও লাগাইয়া খালি দরবারি করছি। ভাইরে মদরিছ, শয়তানর ওয়াসওয়াসাত পড়িয়া নাই, আমরা আসলে ভুলি গেছি যে আমরার যেলা মান সম্মান ইজ্জত আছে, আরো জনর ওলা আছে। আমারে ওলা রে ভাই, তুই আল্লাহর ওয়াস্তে মাফ করি দিস, আমি ভুলি গেছি। আর আইজ তনে যাতে মানষে কেউ কয় না। কদরিছ আর মদরিছ, ফাওয়ে ফাওয়ে আটু।